마키다 DOC 353 배터리를 주문을 했어요. 배터리가 도착을 했습니다. 마키다 정품은 아니고요, 호환용 배터리. 정품은 조금 비싸고 호환용 배터리는 조금 저렴하기 때문에 두 개 장착하는데 18V 두 개 36V 제품입니다. 자, 위에 전원 버튼을 누르면 잔량 확인이 되죠. 다 완충되어 있는 상황이고요. DCU 353은 안전장치가 되어 있어서 내려져 있으면 작동을 안 합니다. 전원을 켜도 작동을 안 해요. 그러니까 레버를 뒤로 제껴 줘야 돼요. 자, 그러면 이 상태에서 작동이 되는 거예요. 자, 18V 6A 짜리 두 개 장착해서 쓰는 제품입니다.